อันนี้เป็นท่าหาเห็ดติ โอ้ เห็ดอีหลีเด้อ มันกินน้ำยาเนาะ ดีพ่อแม่พี่น้อง มื้อนี้ก็อยู่บ้านสวนคือเก่าแหละครับผม มานอนเล่นอยู่ กินข้าวอิ่มแล้วก็นอนแล้วพี่น้องเอ้ย สบายคักเด้อ นอนเบิ่งปลา ไผอยากเฮ็ดบรรยากาศแบบนี้ก็เฮ็ดได้เด้อ สามารถลอกเลียนได้พี่น้อง อยู่แบบพอเพียง อยู่แบบเพียงพอต่อความต้องการของเฮา มีเหลือก็ค่อยขาย คันบ่เหลือก็กินภายในครอบครัว เพื่อพี่เพื่อน้องเฮานี่แหละ เฮ็ดส่ำนี้บ่ต้องเฮ็ดหลายเด้อ ยายนงกินแล้วก็นอนแล้วครับผม เห็นบ่ มีความสุขหลายครับผม พี่น้อง มื้อนี้บ่ต้องเฮ็ดกับข้าวแล้ว มื้อนี้กินได้เลย โอ้ย มื้อนี้ได้กินขนมจีน พุ้นน่ะ ลูกชิ้นจัมโบ้ ตีนไก่จัมโบ้ พี่น้องเอ้ย มา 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 ของมัก มื้อนี้แล้ว ของมัก คาบ เพิ่น แล้วมื้อนี้ แล้วคาบ แล้วคาบ มาเจอ หลานเฮ็ดไว้ หลานเฮ็ดกับข้าวกับน้ำไว้พอดี เฮ็ดขนมจีนไว้ ไป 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 หาหม่องกินเนาะ หนูตกถังข้าวสารมื้อนี้บ่ต้องเฮ็ดหยังเลยมื้อนี้ ไป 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 กินเบิด กินเบิดบ่ล่ะแม่ ฮะ กินเบิดบ่ล่ะ เบิด อุ้ย พี่น้องเอ้ย มา มาเด้อ มาเด้อ มากินข้าวปุ้น หวานน่ะ จัมโบ้ จัมโบ้ อุ้ย หอมห่วยๆ สวัสดีจ้า มามื้อนี้อาหารเกิด มาบ้านสวน ว่าสิมาเฮ็ดกับข้าวกับปลากินกับลูกกับหลาน พอดีเพิ่นบัดเฮ็ดน้ำยาไว้ถ่า ขนมจีนน้ำยาตีนไก่ ลูกชิ้นระเบิด มา มา มาจ้ะ มา พี่น้องทั้งใกล้ทั้งไกล เห็นแล้วมันอดใจบ่ได้ ต่อมา มา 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 แซ่บๆ นำกันจ้า โอ้ย หยับมา หยับมา โอ้ย สุดยอด สุดยอด ลูกชิ้นใหญ่หลาย เข้าปากก็สิบ่หลม เพิ่นใส่เลือดไก่พร้อมเลย เอาอีตู่หูดใส่เลย เก็บอยู่ข้างๆ ปลูกเป็นสวน มา แซ่บแล้ว แซ่บแล้ว มื้อนี้ได้ของแซ่บแล้ว โดนๆ จังได้กิน ปีกายนี่ก็เฮ็ดก็ว่าสิได้กิน ก็บ่ได้กิน ก็มาพ้อกับข้าวก็ได้เฮ็ดกับข้าวกิน มื้อนี้ได้กินแน่นอนมื้อนี้ เพิ่นเอาน้ำยาปลาอยู่นี่แหละ แต่ว่าเพิ่นเอาตีนไก่ เอาลูกชิ้นมาใส่พร้อม พอดีแซ่บเลย พี่น้องทางไกลได้กินบ่เนาะ ขนมจีนน้ำยานี่เนาะ ยายนงกินเผื่อละเด้อมื้อนี้เด้อ แซ่บคัก มื้อนี้ฉายเดียวเด้ มื้อนี้ โอ้โห กรอบ เลือดก็นัวนัว ตีนไก่เอาไว้แต่แหนทีหลัง มันสาอันตัวนี้แนวตัวนี้ เก็บสดๆ นี่หอมหอม สุดยอด สุดยอด หาน้ำแก้มละ กินแต่ปากบ่พอ ได้หาดน้ำแก้มเลยยายน้อง แต้มแก้มพร้อม สูตรนี้ก็แซ่บน้ำยาจ้ะ สุดยอด เป็นหยัง เส้นข้าวปุ้นกิโลหนึ่งกับผักอีกถาดหนึ่ง สุดยอด ตากล้องได้กลืนน้ำลายนำ เอือกเอือกเลย เหลือตีนแล้วบัดนี้ ตีนไก่ ตีนไก่บ่กล้าแหนออกกล้อง สมกับอาหารเกิดอยู่พี่น้อง มาพ้อหลานเฮ็ดไว้ถ่าพอดีเลย ยายนงเลยบ่ต้องเฮ็ดกับข้าวกับน้ำมื้อนี้ กินน้ำยาก็อิ่ม ก็คือเก่าละจ้ะ ฝากกดไลค์กดแชร์นายฮ้อยเผือก วิถีอีสานบ้านเฮานำแหน่เด้อจ้ะเด้อ มื้อนี้ยายนงอิ่มแล้วจ้ะ ขอตัวก่อนเด้อจ้า สวัสดีจ้า